낭만 대통령의 문학 토크 시간입니다. 리틀 프라이, 리틀 프라이. 여러분 안녕하세요. 낭만 대통령의 문학 토크 시간입니다. 낭만 대통령의 문학 토크는 맞춤법 디어스케 우리말 코너, 글 교정 코너, 표현기법 명작 감상 코너로 이어집니다. 맞춤법 띄어쓰기 우리말 코너입니다. 관찰해 오다. 관찰해 가다. 관찰해 보다. 관찰해 나가다. 이렇게. 관철시켜 나가다, 예. 관철해 나가다, 예. 관촉사, 석조, 미륵보살, 입상, 이렇게. 관측해 오다, 예. 관측해 나가다, 이렇게. 자, 오늘의 맞춤법 띄어쓰기 우리말 코너, 관찰해 띄고 오다. 관찰에 띄고 가다. 관찰에 띄고 나가다. 관철시켜 띄고 나가다. 관철해 띄고 나가다. 관촉사 띄고 석조 띄고 미륵보살 띄고 입상 이렇게. 관측해 띄고 오다. 관측해 띄고 나가다. 자, 한번 지나면 33년 만에 똑같은 내용이 돌아오는 맞춤법 띄어쓰기 우리말 코너였습니다. 다음 코너는 글 교정 코너입니다. 글 교정 코너로 가기 전에 낭만 대통령의 그림과 그리고 김태현의 멜로디 만납니다. 나오세요. 네, 글 교정 코너 첫 번째 백합향님의 시조가 있네요. 네, 교정본입니다. 아, 농부의 아침이요. 농부의 아침. 네, 차르르 뻘비치는 상쾌함 안개 올 때 마음깃은 붙여도 되죠. 마음깃 분주함은 곳곳에 내달리고 들녘에 빵빵이겠죠. 빵빵한 설렘, 툭툭 불거 하나다, 예. 불거져 화나다, 이렇게 하죠. 불거지다, 가려 있다가 드러나거나 갑자기 두드러지다, 불거지다, 불거져, 이렇게 둥글게 솟아오르다, 거죽으로 툭 비어지거나 튀어나오다, 이렇게, 툭 불거져 화나다, 이렇게, 차르르, 차르르 얼비치며 상쾌함 안겨올 때 이르되죠. 마음깃 분주하게 곳곳을 내달리고 들녘에 빵빵한 설렘 툭 불거져 화나다 이러면 되겠죠. 예. 차르르 얼비치며 삼사 상쾌함 안겨올 때 삼사 마음깃 분주하게 삼사 곳곳을 내달리고 삼사 들녘에 빵빵한 설렘 삼오
툭 불거져 화나다 사삼 됐죠? 예, 됐습니다. 자, 이번엔 파종 있네요. 파종이요. 파종. 파종. 네. 아, 파종. 교정문. 파종. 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 네. 까맣게 굳은 언약. 점점이 흩뿌리면 내밀한 고백 띠고 하나. 애틋이 차오르고 꽃송이 떨어진 자리 바람으로 여문다. 꽃송이. 차올라서, 차오르다, 차오르고, 차오르다, 꽃송이 차오르고, 까맣게, 굳으느냐, 까맣게 맺으느냐, 굳으느냐, 까맣게 맺으느냐, 점점이 흩뿌리면, 내밀한, 상큼한, 내밀한 고백, 상큼한 고백 하나, 상큼한 고백 하나, 상큼한 고백 하나, 애틋이 차올라, 상큼한 고백 하나, 상큼한 고백 하나, 연두 상큼한 고백 하나, 애틋이 차올라, 싱싱한 고백 하나, 상큼히, 애틋이, 까맣게 맺어놓은 약, 점점이 흩뿌리면, 삼사삼사, 상큼한 고백 하나, 상큼한 고백 하나가, 노랗게 차오르고, 노랗게, 애틋이, 애틋이가 좀 안 맞는 거 아니야? 꽃송이 떨어진 자리, 바람으로 여문다고? 꽃송이 떨어진 자리가 아니지. 꽃송이 피어난 자리겠지. 피어난 자리, 바람으로 여문다. 이런 식으로. 상큼한 고백 하나, 애틋이 말고 없어요? 애틋이? 상큼한 고백 하나, 그치? 애틋이가 좀 이상하잖아. 상큼한 고백 하나가 향긋이 차오르고, 향긋이. 애틋이가 아니라 향긋이 차오르고, 꽃송이 피어난 자리 바람으로 머문다, 여문다, 이렇게. 까맣게 맺어놓은 약 3사, 점점이 흩뿌리면 3사. 상큼한 고백 하나 3,4 향긋이 차오르고 3,4 꽃송이 피어난 자리 3,5 바람으로 여문다 이렇게 됐죠? 네. 됐죠? 자 이번에 하나 더 하죠? 하나 더 할까요? 자 모내기예요. 모내기 교정본 모내기 그날의 함성 소리 머금은 화폭 한 점 그날의 함성 소리 푸릇한 함성 소리겠지. 머금은 화폭 한 점. 흐르는 세월 속에 소롯이 살아남아 흥겹게 불렀던 가락 파릇파릇 깨운다. 파릇파릇 자란다. 소로남아 흥겹게 불렀던 가락 파릇파릇 파릇파릇 깨운다. 파릇파릇 자란다. 파릇파릇 자란다. 모내기인데. 예. 그럼 여기 파릇파릇이 있네. 그러니까, 함성 소리. 희망. 함성 소리. 파종. 푸릇한 함성 소리, 싱그런 함성 소리, 예. 활기찬 함성 소리, 예. 함성 소리, 무슨 함성 소리,
불렀다. 파릇파릇이 있으니까 흥겹게 불렀던 가락. 흥겹게 불렀던 가락 살랑살랑 자란다. 파릇파릇 자란다. 활기찬? 활기찬 함성 소리? 활기찬 함성 소리? 예, 활기찬 함성 소리. 3사. 먹음은 화포 간점. 3사. 흐르는 세월 속에? 흐르는 세월 속에? 소롯이 살아남아? 거칠은 세월 속에 소롯이 살아남아. 응겹게 불렀던 가락 3, 5, 파릇파릇 자란다. 4, 3, 됐죠? 예. 자, 일단 세편 하고, 자, 나오세요. 짠. 네, 펑세님 오셨네요. 백합향님 안녕하세요. 다량님 교수님 안녕하세요. 백합향님 지금 보니까 꽃송이가 조금 이상하네요. 네, 다량님 문어님 반갑습니다. 펑세님 다량님 안녕하세요. 네. 자, 다량님 별풍선 쏴주셨네요. Thank you for request for a let question. Thank you. 첫사랑님 별풍선 쏴주셨네요. Thank you for a like list if you want. Thank you. 네. 김부배님, 펑세님 반가워요. 다리앙님, 부변이 반가워요. 예, 백합향님, 네. 급하게 쓰다 보니까 많이 이상하네요. 네. 예, 백합향 향긋이 좋네요. 예쁜 교정 감사합니다. 네. 다리앙님, 백합향님, 파종 시조 멋져요. 네. 우렁찬? 우렁찬? 활기찬? 네. 다리앙님, 백합향님, 세편 모두 멋지네요. 네. 첫사랑님, 백합향님, 작품들 멋지세요. 작작작. 백합향님, 문우님들 격려 감사합니다. 네. 자, 이번에는, 뻥새님의 붕어빵인데요. 붕어빵이요. 붕어빵. 자, 교정본에 도전합니다. 붕어빵이요. 예. 노루스름이 방금 구운 빵 들고 자랑한다. 예. 크림이 들어있는 빵, 팥이 들어있는 빵. 아무래도 팥이 들어있는 빵이 최고. 예. 근데 그 붕어빵이야 크림이 들어 있을 수도 있나요? 예? 붕어빵에 크림 들어 있는 것도 있어요? 노루스름이 방금 구운 빵 들고 자랑한다. 팥 들어 있는 빵. 크림 들어 있는 것도 있어? 없는 것 같은데. 지금까지 내가 붕어빵을 많이 사 먹었는데 크림 들어 있는 것도 없던데. 에? 붕어빵에 크림 들어 있는 거 있다고? 한 번도 못 봤는데. 진짜로? 크림 들어 있는 빵, 팥 들어 있는 빵. 크림 들어있는 빵, 팥 들어있는 빵, 치즈도 있다고? 누구나 한 번쯤, 뜨끈뜨끈, 하나 집어
뜨끈뜨끈 배어 물면, 이렇게, 뜨끈뜨끈 배어 물면, 이렇게, 누구나 한 번쯤 하나 집어, 뜨끈뜨끈 배어 물면, 아, 뜨거 하고, 아, 뜨거, 아, 뜨거 하고, 발 동동 구르던, 추억이 입가에 맴돈다. 누구나 한 번쯤 하나 집어 뜨끈뜨끈 비어 물면 아뜩하고 발을 동동 동동 구르던 추억 동동 구르던 적이 있다. 아뜩하고 발 동동 구르던 적이 있다 그럴까? 누구나 한 번쯤 하나 집어 뜨끈뜨끈 비어 물면 그냥 이게 아뜨거가 있으니까 그냥 하나 집어 비어 물며 아뜨거하고 발 동동 구른 적이 있다. 발 동동 누구나 한 번쯤 하나 집어 비어 물며 아뜨거하고 발 동동 그냥 발 동동 해놓고 추억이 입가에 맴돈다 이렇게 곱디고운 손 안에 맛있게 구워진 옛맛의 그리움 구워진 맛있게 맛이 있으니까 옛맛 안에도 구워진 그리움 찾아 빨간 입술 벌려 한입 가득 아까 추억의 입가에 썼잖아요. 곱디고운 손 안에 맛있게 구워진 그리움 한입 가득 해버려. 구워진 그리움 한입 가득 이렇게 군침 도는 그 맛, 군침 도는 맛, 군침 도는 맛, 군침 도는 맛. 눈으로 표현하기엔 아름다움이 기지개, 개는 아예요. 기지개 펴듯 살결 따라 스며드는 구수함. 군침 도는 맛. 눈으로 보기에는 아름다움이 기지개 펴듯. 아름다움이 기지개 펴듯 군침 도는 맛 하면 어때? 아름다움이 기지개 켜듯 군침 도는 맛. 눈으로 표현하기엔 아까워. 눈으로 표현하기엔 아까워. 아까워. 살결 따라 스며드는 구수함. 이렇게. 이쁘죠? 와, 이거 좋네. 아름다움이 기지개 켜듯 군침 도는 맛. 눈으로 표현하기엔 아까워. 살결 따라 스며드는 구수함. 이거 디카시로 좋네요. 봉쌤님, 이게 붕어빵 하나 찍어가지고 이 디카시로 한번 보내보세요. 붕어빵. 아름다움이 기지개 켜듯 군침 도는 맛. 눈으로 표현하기엔 아까워. 살결 따라 스며드는 구수함. 이거 한번 응모 한번 해보세요. 이거. 이게 디카시 아주 좋네요. 예. 아, 자, 사르르 내리는 빗소리. 모락모락 향기 따라. 사르르 내리는 빗소리. 모락모락 향기 따라. 아, 사르르 내리는 빗소리. 모락모락. 향기 따라. 향기 모락모락 사르르 모락모락 사르르 내리는 빗소리 사르르가 있으니까 모락모락 모락모락은 하지만 사르르가 부사가 있으니까 모락모락 안 해도 사르르 내리는 빗소리 향기 따라 시샘하는 기억들 가던 볼걸음 잠시 멈추게 한다 사르르 내리는 빗소리 향기 따라 사르르 내리는 빗소리
그 향기 따라 시샘하는 기억들, 예, 가던 발걸음 잠시 멈춘다, 잠시 예, 멈춘다, 잠시 멈춘다. 이러면 되겠는데요. 아주 독특한 붕어빵이 태어났네요. 자, 읽어볼게요. 자, 나오세요. 근데 진짜 크림 있는 빵 봤어요? 네? 봉사님, 크림 들어있는 붕어빵, 맛 봤어요? 맛 봤어요? 나는 한 번도 못 발견했는데. 읽어볼게요. 네, 읽어보겠습니다. 나오세요. 나오세요. 붕어빵, 봉쇄. 노루스름이 방금 구운 빵 들고 자랑한다. 크림 들어있는 빵, 팥 들어있는 빵, 아무리 해도 팥이 들어있는 빵이 최고. 누구나 한 번쯤 하나 집어 베어 물며 아뜨거하고 방 동동, 팔 동동 추억이 입가에 맴돈다. 곱디 고운 손안에 맛있게 구워진 그리움 한입 가득, 아름다움이 기지개 켜듯 군침 도는 맛, 눈으로 표현하기엔 아까워 살결 따라 스며드는 구수함, 사르르 내리는 빗소리, 그 향기 따라 시샘하는 기억들, 잠시 발걸음, 가던 발걸음 잠시 멈춘다. 네, 자, 물망초님, 별풍선수 하셨네요. Thank you. 오프리 클레스트 피로와인. Thank you. 봉사님, 교정 감사합니다. 물망초님, 교수님, 문호님, 안녕하세요. 반갑습니다. 봉사님, 네. 네. 물망초님, 봉사님, 반갑습니다. 봉사님, 물망초님, 안녕하세요. 네. 첫사랑님, 봉사님, 대단합니다. 붕어빵 시심이 너무 예뻐서 한 컷 찰칵해서 디카시 수상하세요. 짝짝짝. 네. 다량님, 크림, 호박씨, 해바라기씨, 여러 가지가 있다고. 네, 다량님, 뿡새님, 주위가 모두 시제이네요. 멋져요. 네, 뿡새님, 문우님들 격려 감사합니다. 백합향님, 뿡새님, 붕어빵 시심 멋져요. 물망초님, 붕어빵 너무 맛있게 구웠네요. 먹고 싶어요. 멋진 시네요. 네, 첫사랑님, 인화님, 어서오세요. 반가워요. 네, 물망초님, 다량님, 첫사랑님, 반가워요. 네. 자, 이번에는 첫사랑님의 가을 산문에서입니다. 네. 가을 산문에서, 자, 교정본입니다. 자, 1년, 가을 산문에 기대요. 가을 산문에서. 예, 푸른 숲 오솔길, 저 나무가 지나가라 손짓한다. 바람 담아 향기 품어 숨결 섞어. 바람 담아 품어 섞어. 이게 좀 걸리죠? 예. 푸른 숲 오솔길. 숲 오솔길이라 하죠, 그냥. 예. 숲 오솔길. 숲 오솔길이. 숲 오솔길이. 숲 오솔길이 지나가라 손짓한다. 바람 담아 바람에 향기 담아 바람에 향기 담아 이 정도. 이 정도. 숲 오솔길이 지나가라 손짓한다. 바람에 향기 담아 이렇게. 골짜기마다 불을 질러 놓은 가을비도
가을 비도 못 잡는 불길, 이렇게 골짜기마다 질러놓은, 골짜기마다 질러놓은, 질러놓은 불길, 이렇게 골짜기마다 불, 질러놓은 불길, 환상에 날에 펴고 남실남실, 이렇게. 예. 그 다음에 햇살, 바람, 구절초, 산새, 띠고 들이 쪽빛 하늘 따라 신의 눈을 부빈다. 또르르 또르르 청한 소리로, 예. 청한 소리로, 햇살, 바람, 산새들이, 구절초, 산새들이, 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 산새들이 쪽빛 하늘, 쪽빛 하늘 따라, 쪽빛 하늘에, 산새들이 쪽빛 하늘에 신인 눈을 비빈다. 또르또르 청한 소리로, 이렇게. 됐죠? 미명을 부르는데, 산이 산의 손을 잡고, 나무가 나무의 어깨를 걸고, 미명, 미명, 미명을 부른다. 미명을 부른다. 미명, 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 미명을 부른다. 미명. 자, 미명, 미명, 미명을 부른다고. 미명, 미명, 겉으로 그럴듯하게 내세우는 허울 좋은 이름, 아름다운 이름. 날이 채 밝지 않아 어두운 상태. 미명, 희미하게 밝음. 날이 채 밝지 않아 어두운 상태를 지금 이야기한 것 같은데요. 미명을 부른다. 그냥 여명을 부른다 해, 그러면. 여명을 부른다, 이렇게. 여명을 부른다. 산이 산에 손잡고, 산에 손잡고, 예. 나무가 나무의 어깨 걸고, 이렇게. 이렇게 하면 되겠죠. 읽어보겠습니다. 가을 산문에서 나오세요. 짠짠. 가을 산문에서 첫사랑. 숲 오솔길이 지나가라 손짓한다. 바람에 향기 담아. 골짜기마다 질러놓은 불길, 환상의 날에 펴고 남실남실. 산새들이 쪽빛 하늘에 시린 눈을 부빈다. 또르르 또르르 청아한 소리로. 여명을 부른다. 산이 산에 손잡고, 나무가 나무에 어깨 걸고. 평화로운 날들을 살며 그리움에 물든 사냐. 단풍이 노을빛으로 물들어 간다. 됐죠? 평화로운 날들을 살며 평화롭게 그리움에 물든 사냐. 단풍이 노을빛으로 물들어 간다. 사냐, 그리움에 물든 사냐. 물든, 그리움에 물든 단풍. 평화롭게 그리움에 물든 단풍, 그럴까? 단풍, 노을빛으로 물들어 간다. 이렇게. 물들어가 또가 있네. 예. 그리움에, 그리움, 평화롭게, 그리움에 물든 단풍, 노을빛으로, 평화롭게, 그리움에 물든 단풍, 평화롭게 물든 단풍, 노을빛으로 물들어 간다. 그리움에 젖은 단풍, 노을빛으로 물들어 간다. 노을빛, 그리움에 목마른 단풍, 노을빛으로 물들어 간다. 그리움에 목마른 단풍, 노을빛으로, 안 되지. 평화롭게가 있으니까.
평화롭게 그리움에 젖은, 그리움에 젖은 단풍, 노을빛으로 물들어 간다. 이렇게 하면 되겠죠. 읽어볼게요. 자, 가을 산문에서. 자, 나오세요. 가을 산문에서 첫사랑. 숲 오솔길이 지나가라 손짓한다. 바람에 향기 담아. 골짜기마다 질러놓은 불길. 환상의 날이 펴고 남실남실. 산새들이 쪽빛 하늘에 시린 눈을 부빈다. 또르르 또르르 청아한 소리로 여명을 부른다. 산이 산에 손잡고 나무가 나무의 어깨에 걸고 평화롭게 그리움에 젖은 단풍 노을빛으로 물들어 간다. 네, 물망초님, 백합향님 반가워요. 다리향님, 인화는 이 반가워요. 네, 백합향님, 물망초님 어서 오세요. 반갑습니다. 다리향님, 가을 산문이 편안하게 펼쳐져 있네요. 네, 물망초님, 아름답게 수놓아 물든 가을 산문이 멋지고 예뻐요. 네. 첫사랑님 교정 감사드립니다. 예쁘네요. 네, 백합향님 가을 산문에서 시 멋져요. 네, 첫사랑님 무느님들 격려 감사드립니다. 봉사님 여심을 그린 가을입니다. 멋진 시한 수가 걸어갑니다. 네, 자 이번에는 향이람에서 향이람에서 교정본 네. 항이람에서 이게 항이람인데 항이람 네. 이게 항이람 네. 항이람 절벽에 있어요 절벽에 어떻게 이걸 집을 지었는가 몰라 네. 집 짓는데 고생했겠어요 네. 재료를 다 여기까지 옮겼잖아요. 옮겼어요. 이게 어디 뭐, 고생했겠어요. 집 짓느라 고생했겠어요. 예. 향이람 애서입니다. 아직도 끝나지 않았다. 아직도 끝나지 않았다. 꿈틀대는 간절함. 끝없이 솟구쳐. 솟구쳐 올라, 수평선에 미명 깨워, 일렁거린다, 미명 깨운다, 솟구쳐 올라, 수평선에 에? 미명 깨워, 일렁일렁, 아직도 끝나지 않았다, 꿈틀대는 간절함, 끝없이 솟구쳐 올라, 수평선에 미명 깨워 일렁일렁 이렇게 끝없이 솟구쳐 올라 수평선에 미명 깨워 일렁일렁 이렇게 일주문 활짝 열던 그리움 수심 깊이 닿 내려 고독에 쉬어 말아들더니 고독에 쉬어 말더니
말더니 고독의 시여 돌돌 말더니 고독의 시여 돌돌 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 말더니 젖은 추억을 해풍에 말린다. 젖은 추억을 해풍에 말린다. 어느덧 거대한 바위 위에 거의 어느덧 거대한 바위에 쌓은 탑, 기도 소리로 올곧게 태초의 꿈 품안고 숨 고르게 하는 가슴이 높이 솟은 해송에 시심키로 가다 향기 마라 걸어두고 향기 마라 걸어두고 숨 고르게 하는 가슴이 높이 솟은 해송에 숨 고르게 하는 가슴이 높이 솟은 해송에 시심 기록하고 기록하여 시심 기록 아 시심 시심 아 시심 아 시심 해송에 높이 솟은 해송에 시심을 향기 마라 걸어두고 향기 숨 고르게 하는 가슴이 높이 솟은 해송에 시심을 향기 마라 걸어두고 이게 마라가 없나? 마라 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 돌돌 말더니 있잖아. 돌돌 말더니 말린다. 이게 마라가 있으니까 숨 고르게 하는 가슴이 높이 솟은 해송에 시심을 향기 버무려 걸어두고 향기 버무려 걸어두고 이렇게 바윗굴로 짠내음 스며들면 바윗굴로 짠내음 바윗굴로 짠내음 몰려오면 손끝에 매달린 염주가 장삼의 목삭 소리 등에 업은 채 법문 읊조리며 걷는다. 이렇게 법문 읊조리며 걷는다. 바위글로 짠내음 몰려오면 손끝에 매달린 염주가 장삼의 목탁 소리 뭐 염주가 목탁 소리 장삼은 오지 말고 손끝에 매달린 염주가 목탁 소리 등에 업은 채 법문 읊조리며 거닌다. 이러면 되겠죠? 자, 읽어볼까요? 나오세요. 짠짠짠짠짠짠짠. 향이라면서. 향이람 아냐? 향이람인가? 향이람 아냐? 향이람? 응? 향이람인데? 향이람이 아니라 향이람 맞죠? 향이람. 향이람. 네? 맞죠? 예, 향이란 맞죠? 예, 읽어보겠습니다. 나오세요. 짠짠짠. 향이람에서 달의 향. 아직도 끝나지 않았다. 꿈틀대는 간절함, 끝없이 솟구쳐 올라 수평선의 밋면 깨워 일렁일렁. 일주문 활짝 열던 그리움, 수심 깊이 탄내려 고독에 쉬어 돌돌 말더니 젖은 추억을 해풍에 말린다. 어느덧 거대한 바위에 쌓은 탑, 기도 소리로 올곧게 태초의 꿈 품안고, 숨 고르게 하는 가슴이 높이 솟은 해송에 시심을 향기범으로 걸어두고 바위굴로 짠내음 올려오면 손끝에 매달린 염주가 목소리 등에 업은 채 법문 읊조리며 거닌다.
가능하죠? 네. 다량님, 가을 산문이 편안하게 펼쳐져 있네요. 네. 물왕천이 아름답게 수놓아 물든 가을 산문이 멋지고 예뻐요. 네. 아, 첫사랑님, 교정 감사드립니다. 예쁘네요. 네. 백합향님, 가을 산문에서 시 멋져요. 백합향님, 바위산에 위치해 있네요. 뽕새님, 요수 아닙니까? 네. 다량님, 향이람은 아무것도 아니에요. 봉정함은 설악산 대청봉 밑에 있어요. 네. 첫사랑님, 다량님, 설악산 대청봉 올라가 보셨는지요? 네, 네, 다량님, 대청봉은 3번, 지리산 천왕봉은 2번 올라갔답니다. 네, 첫사랑님, 와, 대단합니다. 짝짝짝. 대청봉 힘든 곳인데요. 네. 다량님, 향이람, 대청봉은 천왕봉, 다 쉬워요. 첫사랑님, 향이람 70 멋져요. 예쁘네요. 다량님, 봉정암은 살아생전 3번 가야 한다 해서 도전했어요. 아, 그래요? 3번 가야 돼요? 예. 자, 다량님, 완벽 그 자체 별풍선 쏴주셨네요. 땡큐. 예. 아, 첫사랑이 그래요. 와, 짱이십니다. 네. 봉사님, 불교의 깊은 사랑이 깃들어 있는 멋진 시심이에요. 다량님, 교수님 교정 감사합니다. 백합향님, 향이람 시심 멋지게 잘 표현하셨네요. 좋아요. 다량님, 봉사님, 감사합니다. 네. 다량님, 향이랑님, 백합향님, 기도할 일이 있어서요. 네. 물망천님, 향이람 시심 속에서 새겨낸 멋진 경관 감상했어요. 네. 백합형님, 아, 그렇군요. 힘든 곳에 가서 기도하시네요. 네. 다량님, 인원언니 고마워요. 네. 다량님, 그렇다네요. 네. 자, 이번에는 추석입니다. 추석. 꿈구아백님의 추석 교정본입니다. 네. 추석인데, 오곡백과 풍성한 들, 친구들과 유리치기 하며 놀던 어린 시절, 갑자기 오곡백과가 왜 나와? 네? 친구들과 친구들이랑 요리구슬 치기 하며 놀던 어린 시절 이렇게. 예. 놀자는 소리에 이끌려. 이끌려, 놀다는 세리에 이끌려, 기억 속에 아련히 맴돈다, 불러보는 그 이름도 들려오는, 불러보는 그 이름도 들려오는, 그 이름도 이렇게, 바람결에 뒤돌아서서, 온 세상 명절 물결로 오고 가는 반가운 행렬, 바람결에 뒤돌아서서, 명절 이건 안 해도 되죠. 바람결에 뒤돌아서서 오고 가는 행렬, 오는 행렬에 문득문득 떠오르는 동심의 친구들. 바람결에 들어서서 오고 가는 행렬, 바라보면, 행렬 바라보면 떠오르는 동심의 친구들, 이렇게.
동심, 타오르는 동심. 그냥 동심해도 되겠네. 바람결에 뒤돌아서서 오고가는 행렬 바라보면 떠오르는 동심, 이렇게. 세월 틈타, 지워버린 그 자리에. 세월 틈타, 지워버린 그 자리에. 그리움이 쏙 고개 들어. 쏙쏙 그리움이 쏙쏙 고개 들어. 그리움이를 서브젝트로 하고 그냥 그리움이 쏙 고개 들어 날 세우고 있다 이러면 되잖아요. 읽어볼까요? 자, 추석입니다. 추석. 자, 나오세요. 짠. 추석, 꿈 고박이백. 친구들이랑 유리구슬 치기 하며 놀던 어린 시절. 놀자는 소리에 이끌려 기억 속에 아련히 맴돈다. 불러보는 그 이름도, 들려오는 그 이름도. 바람결에 뒤돌아서서 오고 가는 행렬 바라보면 떠오르는 동심. 세월 틈타 지워버린 그 자리에 그리움이 쏙 고개 들어 날 세우고 있다. 됐죠? 네, 봉새님, 명절이 가까워진 소리가 들리는 시심 그립습니다. 네, 백합향님, 꿈백님, 구슬치기 하며 노셨나봐요. 남자애들이 많이 하는 놀이인데요. 네, 추석 시심 멋져요. 네, 첫사랑님, 추석 좋아요 시심. 아, 다리향님, 꿈백언니, 어린 적 구슬치기 하는 오빠 꽁무니 따라다니던 생각이 나네요. 멋져요. 네. 물망초님, 추석 명절까지도 추억 타고 흐르는 그 시절이 가난해도 그리움으로 아롱져 와요. 그 시심이 배었네요. 예. 자, 이번에는 뭐야? 신가요? 달맞이 꽃이요. 예. 달맞이 꽃, 교정본. 예, 달맞이 꽃이에요. 어젯밤, 낯선. 낯선은 치읓이지, 치읓, 치읓받침. 어젯밤 낯선, 그 앞에가 언급이 없으니까 낯선 향기 하나 이래야지. 어젯밤 낯선 향기 하나. 오늘 사방을 두리번거려. 오늘 또 사방을 두리번거려. 두리번거리다 붙여주고. 오늘 또 사방을 두리번거려. 두리번거려 보아도, 그래야지. 두리번거려 보아도, 거려 보아도, 도무지 찾을 길 없네. 이렇게. 달맞이 꽃. 어젯밤 낯선 향기 하나. 오늘 사방을 두리번거려 보아도, 도무지 찾을 길 없네. 이렇게. 바람결에 물어보니 알고 있단다. 알고 있단다. 길 건너 꽃길에서 노랑머리 살랑이며 방긋 웃고 있는 그녀. 바람과 손잡고 가만히 고개 내민 가만히 고개 내민
아, 가녀린 그녀, 이렇게. 가녀린 그녀, 이렇게. 달맞이 꽃. 아, 그러면 그녀로 하지 말고 여인은 어때, 여인? 아, 바람과 손잡고, 가만히 고개 내민, 아, 여인, 네. 고개 내민, 가녀린 여인, 고개 내민, 가만히 고개 내미는, 바람과 손잡고 가만히 고개 내민, 가만히 고개 내민, 가녀린 여인, 이렇게. 이러면 되겠죠? 자, 읽어볼까요? 달맞이꽃, 나오세요. 달맞이꽃 꿈 고박이 백 어젯밤 낯선 향기 하나 오늘 사방을 두리번거려 보아도 도무지 찾을 길 없다. 바람결에 물어보니 알고 있단다. 길 건너 꽃길에서 노랑머리 살랑이며 방긋 웃고 있는 그녀? 빵긋 웃고 있는 그녀로까? 바람과 손잡고 가만히 고개 내민 가녀린 그녀? 이렇게? 그녀로 통일하자고. 예. 됐죠? 네, 봉사님, 아, 명절이 가까운 소리가 들리는 것 같다고? 백합향님, 꿈백님, 구슬치기 하면 오셨나 봐요. 네, 다리향님, 아, 꿈백 언니 어릴 때 구슬치기 하는 오빠들 꽁무니 따라다니 기억이 난다고? 네. 봉사님, 보름달이 뜨면 더욱 빛나는 여인을 그린 시심 아름답습니다. 백합향이 달맞이꽃 예쁘게 의인화했네요. 멋져요. 네. 첫사랑님, 쉽게, 이쁘게, 멋지게 표현한 시심 예쁩니다. 다리향님, 꿈백언니, 달맞이꽃을 여인으로 잘 그렸네요. 네. 자, 그리움이라서가 있네요. 그리움이라서요. 그리움이라서 다섯 번째입니다. 네. 아, 그리움이라서 다섯 번째. 자, 첫사랑. 아, 첫사랑. 첫사랑. 그 첫사랑이라서는 김부배님이, 당신이라서는 뽕새님이, 그리움이라서는 아, 다량님이, 아, 그 다음에 형국님은 그대의 꽃이라서. 다 완성이 62편 완성이 되기를 기도합니다. 예, 기다림이라서 다섯 번째 가을 빗소리 또독 또도독 또독 또독 또도 또또독 또도 또 또도독 또도독 또독 또도독 이렇게 누가 오고 있는지 진종일 도돌이표로 그리움 솟구친다. 아, 그리움 솟구친다는 안 해도 가을 빗소리 또독 또도독 누가 오고 있을까? 누가 오고 있을까? 해버릴까?
칼 빗소리 도돌이표로 도돌이표로 온종일 진종일 칼 빗소리 진종일 도돌이표로 도도독 도독 도도독 이렇게 누가 오고 있을까 이렇게 그러지. 네. 이렇게 되겠죠. 기다림이라서 다섯 번째 꿈 고박이백 가을 빗소리 진종일 도돌이표로 도독 도도독 누가 오고 있을까 됐죠? 예. 자 됐습니다. 자 음악 나오시고. 네, 자, 첫사랑님 쉽게 예쁘게 멋지게 표현한 시심 예쁩니다. 다량님 꿈병언니 달맞이 꽃을 여인으로 잘 그렸네요. 네, 아, 물망치님 달맞이 꽃의 가녀린 상징녀가 아, 맑게 떠오르네요. 네, 아, 첫사랑님 멋지네요. 시심 짝짝짝. 백합향님, 와, 멋지네요. 또독, 또도독, 누가 오고 있을까? 예. 다량님이 그림이라서 올렸네요. 네. 아, 그림이라서 멋지네요. 예. 아, 기다림이라서 멋지네요. 예. 물망초님, 사랑이 기다림으로 걸어가는 발자국 예뻐요. 예. 자, 이번에는요. 이번에는, 아, 고향집이 기다리고 있네요. 고향집. 고향집. 자, 고향집을 한번 볼까요? 시조인가요? 시조네요. 네, 교향집입니다. 어이, 어디로 갔어? 자, 고향집. 고향집이 어디로 갔어? 고향집이 도망갔어. 고향집. 자, 교정본입니다. 고향집. 돌담길 돌아 돌담길 돌아 걷다 돌담길 돌아 걷다 바라본 당산나무 돌담길 거닐다가 해 돌담길 거닐다가 아 바라본 당산나무 그 옛날 추억자락 그 시절 그 옛날, 옛날 하지 마라. 그 시절 추억자락, 그 시절 추억자락, 손짓해 날 부르니, 흘러간 살인문 날 불러. 아, 그 시절 추억자락, 손짓해 날 부르고, 흘러간 살인문연이 붉은 내음, 반긴다. 돌담길 거닐다. 거닐면서도 되고. 돌담길 거닐면서 바라본 당산나무. 그 시절 추억자락.
손짓해 날 부르고 헐렁한 싸림무년이 붉은 내음 반긴다. 됐죠? 예. 고향집 백합향 돌담길 거닐면서 삼사 바라본 당사나무 삼사 그 시절 추억자락 삼사 손짓해 날 부르고 삼사 설렁한 싸림무년이 삼오 붉은 내음 반긴다 사삼 이렇게 됐죠? 자, 음악 나오시고 짠짠짠. 네, 봉쇄님이 당신이라서 시리즈 올려줬고요. 네, 첫사랑님이 첫사랑이라서 올려줬네요. 첫사랑이라서, 네, 첫사랑이라서 18번째 작품이에요. 네, 18번째 작품, 네, 보내주셨어요. 네. 김부배님, 몰래, 몰래, 몰래라고? 다량님, 내음 반긴다. 예, 다량님, 고향집이 그려지네요. 네. 김부배님, 네 번째, 예쁜 시신 멋져요. 짝짝짝. 다량님, 백합향님, 당선 기도드립니다. 네. 백합향님, 멋진 교정 감사합니다. 네, 물망초님, 추억의 고향집, 그리움 깃든 정경 감성으로 빚었네요. 네, 백합향님, 문어님들 감사합니다. 네, 자 이번에는 뽕새님 거 있어. 네, 당신이라서, 당신이라서, 네, 당신이라서 27번째. 네, 자 교정본입니다. 당신이라서 추석 명절이 다가오니. 맛 않고 손수 마련하는 맛 않고 손수 마련하며 애쓰던 모습 애쓰던 모습 추석 명절 때마다 추석 명절 때마다 맛 않고 손수 음식 마련하며 장만하며 그랬지? 장만하며 애쓰던 모습 몹시 그립다 이렇게 당신이라서 27번째 추석 명절 때마다 맛 않고 손수 음식 장만하며 애쓰던 모습 몹시 그립다. 이렇게. 그러면 됐죠? 예. 자, 이번에는 감설이요. 감설이가 올라왔네요. 감설이요. 네.
교정본, 감서리, 감서리, 감서리. 주인 없는 감나무에 매달린 달콤함들 꼬막손 몰려들어 풋풋한 마구 뛰고 따니 헐벗은 처량한 나무 울상으로 변했지. 이렇게 멀리서 들려오는 냉랭한 목소리에 어린 발 꽁꽁 얼어 한 발짝 될 수 없고 큰 손에 빼앗긴 가방 대롱대롱 슬펐지. 이렇게 울고불고 애원해도 만사가 허사일 때 힘얽은 얼굴 띄고 가득 절망이 숨어들고 힘없이 돌아선 발길 방향 잡지 못했지. 이렇게 쪼그린 모습되어 동네에 들어서니 반가운 눈길 띄고 하나 다정히 말 붙여와 동그란 미소 머금고 벙씩벙씩 웃었지. 밤새워 굴린 머리 묵직히 깨어나서 등굣길 용기 내어 찾아간 아저씨 댁. 오롯이 놓인 내 가방 덥석 안고 뛰었지. 아, 이게, 자, 몇 년이야? 하나, 둘, 셋, 대롱대롱. 5연인가요? 5연? 5연으로. 자, 감설이. 주인 없는 감나무인데, 감설이가 되나? 어린 시절, 감나무에 매달린 감나무 어린 시절. 매달린 달콤함에, 추억 속 어린 시절 매달린 달콤함에, 꼬막손 몰려들어 풋풋한 마구따니 헐벗은 처량한 나무 울상으로 변했지. 예. 멀리서 들려오는 냉랭한 목소리에, 누구냐 목소리에 어린 발 꽁꽁 얼어 한 발짝 뗄 수 없어 큰 손에 빼앗긴 가방 대롱대롱 슬펐지. 울고불고 애원해도 만사가 허사일 때 울고불고 애원해도 만사가 깜깜하고 힘얽은 얼굴 가득 절망만 스며들고 힘없이 돌아선 발길 방향 잡지 못했지. 이렇게 쪼그린 모습 되어 동네에 들어서니 반가운 눈길 하나 다정히 말 붙여와 노란 미소 머금고 벙싯벙싯 웃었지. 밤새워 굴린 머리 묵직히 깨어나서 등굣길 용기 내어 찾아간 아저씨 댁 오롯이 놓인 내 가방 덥석 안고 뛰었지. 이러면 되죠. 예. 이러면 되겠습니다. 네. 자, 자, 이번에는 채팅창에 여러분 작품 올려주시고요.
채팅창에 첫사랑이라서 18번이 기다리고 있습니다. 네. 우선 음악 들으세요. 나오세요. 짠. 네. 아, 첫사랑님, 다량 거 그리움이라서 위에 있어요. 아, 그래요? 예. 네. 백합탕님, 다량님, 사실 응모작이 아니고요. 청탁받은 거네요. 예. 네. 작년에 농촌문학상 받은 곳에서 10편 써달라고 해서 급하게 썼어요. 예. 네. 다량님, 감설이 지난번 시로 만났을 때도 멋졌는데, 시조로 보니까 또 다른 맛이 나네요. 멋져요. 네. 뻥새님, 별풍선 쏴주셨네요. 땡큐. 어플리 클리스트 필요한 땡큐. 다량님, 백합향님, 효문학의 시조 응모하세요. 네. 백합향님, 전번에 교정받은 감자, 어머니로 제목만 바꿔 응모했네요. 네. 다량님, 백합향님, 열정 멋져요. 백합향님, 감사해요. 다량님. 첫사랑님, 멋지네요. 시심 예쁩니다. 백합향님, 예쁜 교정 감사드립니다. 뻥새님, 어린 시절 잘 그리셨습니다. 네. 물망초님, 감설이 장시조로 멋지고 예쁜 초록으로 그려냈네요. 멋져요. 네. 자, 첫사랑 있고 하고 찾아보겠습니다. 첫사랑이라서 18번째 교정본입니다. 교정본. 네. 가시님 그리워서, 빈 하늘도 서럽게 타오르네. 남몰라 숨죽이며 살아온 한 세월. 첫사랑이라서 가시님 그리워서 빈 하늘도 저리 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 서럽게 타오르네. 남몰래 숨죽이며. 이렇게 하면 어떡하 그냥? 남몰래 숨죽이며 이렇게 가시님 그리워 빈 하늘도 저리 서럽게 타오른다 서럽게 타오른다 남몰래 숨죽이며 이렇게 첫사랑이라서 18번째 첫사랑 가시님 그리워 빈 하늘도 저리 서럽게 타오른다 남몰래 숨죽이며 이러면 되죠. 예. 이러면 될것 같습니다. 예. 나오세요. 나오세요. 짠. 나오세요. 짠. 네, 다량님 빈 하늘도 멋져요, 포비 언니. 예. 아, 첫사랑님 교정 감사드립니다. 네, 예, 뻥새님이 글을 올렸네요. 예. 자, 뻥새님이 올렸고요. 예. 자, 그리움이라서 이것 말인가? 23번 요거? 요것 말인가요? 요것 맞아요? 예. 네. 다리양님 이거 맞아요? 23? 아, 맞아요. 교정본. 네. 다리양님 이거 맞아요? 아니, 이거 맞냐고. 맞아요? 맞아?
맞아요. 예. 그리움이라서 23, 벌써 23번째네요. 그러면 39편만 더 쓰면 이제 한 권의 시집이 완성됩니다. 그대와 나 사이, 나 사이, 그대와 나 사이에, 그대와 나 사이에 묶어놓은 가을, 이렇게. 창밖 빗소리가 촉촉이 적셔대도 가슴은 여전히 붉게 물드네요. 이렇게 해놨네요. 그리움이라서. 그대와 나 사이에 묶어놓은 가을. 그대와 나 사이. 에를 빼볼까? 그대와 나 사이. 그대와 나 사이. 사이를 안 해도. 그대와 나 사이에 묶어놓은 가을. 그럴까? 그대와 나를 묶어놓은 가을. 사이에를 넣은 게 낫겠다. 그대와 나 사이에 묶어놓은 가을, 어? 빗소리에 촉촉이 적셔대도, 빗소리가 촉촉이 적셔대도, 가슴은 여전히 붉게 물드네요. 그대와 나 사이에 묶어놓은 가을. 빗소리에 붉게 물든다. 어? 그대와 나 사이에 묶어놓은 가을. 빗소리에 붉게 물든다. 빗소리에 묽게 물든다. 이게 더 낫지 않을까? 그리움이라서 23번째. 달의양. 그대와 나 사이에 묶어놓은 가을. 빗소리에 붉게 물든다. 괜찮죠? 예. 괜찮은 것 같은데요? 좋아요. 좋습니다. 자, 이번에는 뽕새님 거 있어요? 뽕새님 거. 당신이라서 27번째요. 예. 어? 이거 했지 않나? 이거 했는데? 이거 했죠? 이거 했고, 요거, 당신이라서 28번째. 예, 28번째, 요거. 원몽이요? 원몽? 원몽이요? 그러면 저는, 교정몽을 하겠습니다. 교정몽. 원몽을 교정몽으로. 예. 원몽, 교정몽, 원몽, 교정몽. 예. 당신이라서 깊은 밤 쌀입문 앞에서 쌀입문이죠. 쌀입문, 쌀입문이죠. 쌀입문. 깊은 밤 쌀입문 앞에서 옷자락 움켜쥔 채 동동거리며 서 있던 그대. 당신이라서 깊은 밤 쌀입문 앞에서 옷자락 움켜쥔 채 동동거리며 서 있던 그대. 이렇게 당신이라서 깊은 밤 쌀입문 앞에서 옷자락 움켜쥔 채 동동거리며 서 있던 그대. 이것도 그립다로 해야 돼. 그립다. 이렇게 깊은 밤 쌀입문 앞에서 옷자락 움켜쥔 채 동동거리며 서 있던 그대. 그립다. 됐죠? 예. 된것 같은데요. 자, 나오세요. 짠.
네. 아, 물망초님 첫사랑의 추억처럼 진실이 묻어 있어 아프기도 해요. 예뻐요. 네. 첫사랑님 인화는이 그냥 습작했어요. 전혀 추억 아닙니다. 네. 다리양님 교정 감사드립니다. 백아평이 좋은데요. 그림이라서 예뻐요. 네. 아, 첫사랑님 멋져요. 예쁜 시심입니다. 다리양님, 백아평님 고마워요. 다리양님 부비 언니 감사해요. 네. 다리양님 당신이라서 예뻐요. 네. 자, 물망초님, 어떤 별개의 시제 시리즈도 내면엔 하나의 공통점인 사랑이 주인이군요. 그 사랑의 주인공들이 부러워요. 예. 자, 이번에는 백합형님이 과수원이 있네요. 과수원이요. 자, 계정본. 과수원. 예, 과수원. 초록금 대롱대롱 곳곳 초록금 대롱대롱 곳곳에 매달리고 초록금 대롱대롱 곳곳에 매달리고 떠름들 떨 떨름 떠름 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 그로모아 떠름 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 떠름맛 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 아, 그로모아 달콤함 역극할 때, 붉은 빛 촉촉함 속에 촉촉함으로 붉은 빛 촉촉함으로 붉은 빛 촉촉함으로 추억자락 읽는다 그럴까? 추억자락 읽는다. 초록금 대롱대롱 삼사 곳곳에 매달리고 삼사. 떠름맛 그로모아 달콤함 익어갈 때 삼사삼사 붉은 빛 촉촉함으로 촉자락 익는다 삼오사삼 됐죠? 네. 탐스런 과일 속에 촘촘히 박힌 햇살 과실 속에 탐스런 과실 탐스런 과실마다 촘촘히 박힌 햇살, 햇발, 밝힌 햇살, 박힌 햇발, 비바람 폭우에도, 세파에도, 비바람 폭우에도, 굳건히 버텨내며, 나이테 수놓은 주름, 지난 날을 읊는다. 나이테 수놓은 주름 지난 날을 읊는다. 예. 괜찮죠? 초록금 대롱대롱 삼사 곳곳에 매달리고 삼사 떫은 맛 그로모아 삼사 달콤함 엮어갈 때 익어갈 때 그로모아 달콤함 엮어갈 때 붉은 빛 촉촉함으로 삼오 촉자락 익는다 사삼 예. 탐스런 과실마다 촘촘히 박힌 해서 탐스런 과실 탐실은 탐스런 과실마다 촘촘히 박힌 햇살 비바람 폭우에도 굳건히 버텨내며 나이테 수놓은 주름 지난 날을 읊는다 나이테 수놓은 주름 나이테 수놓은 주름 지난 날을 읊는다. 나이테 수놓은 주름 촉촉하게 읊는다. 나이테 수놓은 주름 나이테 수놓은 주름 남실남실 읊는다. 나이테 수놓은 주름 지난 날을 읊는다고? 비바람 폭우에도 굳건히 견뎌내며 나이테 수놓은 주름 당당하게 자랑스레 읊는다 자랑스레 읊는다 아니까 자랑스레 읊는다 이게 맞는 것 같은데 예. 마무리는 상승의 미지로 예. 자 과수원
백합향, 초록금 대롱대롱 곳곳에 매달리고 뜰분 맛 그로무와 달콤함이 엿어갈 때 붉은빛 촉촉함으로 촉자락 익는다. 탐스런 과실마다 촘촘히 박힌 햇살, 비바람 폭우에도 굳건히 버텨내며 나이테 수놓은 주름 자랑스레 읊는다. 됐죠? 예. 자, 이제 여러분 거다 했는 것 같은데요. 자, 안한거 있나요? 아, 또 있어요? 오, 또 있네. 예. 자, 여러분 보내준 거안한거 있나요? 다량님, 인원언니, 맞아요. 네. 첫사랑님, 내일 아침 일찍 일어나서 볼 일이 있어 먼저 나갑니다. 교수님, 문어님, 고운 밤 되세요. 네. 물망초님, 잘 자요, 첫사랑님. 백합향님, 네, 상승이 미지 멋진 교정 감사합니다. 네, 다리양님, 백합향님, 시조 멋지네요. 멋지세요. 멋지네요. 네. 자, 여러분 거다 했나요? 네. 첫사랑님 거 했고, 네, 꿈백님 거 했고, 다리양님 거 했고, 펑세님 거 했고, 백합향님 거 했고, 예. 백합향님 거에 아직도 남아있네요. 네, 어느 소풍날, 어느 소풍날이요? 교정본입니다. 교정본, 네. 자, 꽃막손 하나조차 아쉬운 가을거지, 심술난 검은 구름, 바람에 춤을 출때 소풍을 기다리던 마음, 허망하게 접었지, 허망하게 접었지, 이렇게. 소풍을 들떠서 소풍 기다리던 마음, 응? 소풍을 기다리던 마음, 허망하게 접었지. 꼬막손 하나라도 아쉬운 가을거지. 심술난 검은 구름 바람에 춤을 추자, 춤을 추자. 그 구름 바람에 춤을 출때 소풍을 기다리던 마음 허망하게 접었지, 허망하게 접었지. 괜찮은데요? 예, 네, 괜찮은 것 같습니다. 또 있어요? 또 있어요? 오, 또 있네요. 황도요? 황도. 네, 황도 교정본. 연초록 방울방울 매달은 싱그러움, 네, 촉촉한 분홍 설렘. 겹겹이 햇살 띄고 있고, 터질 듯 머금은 미소, 함초롬이 젖는다. 예. 살가운 촉수 하나, 가만히 오르만져, 동그란 얼굴 가득, 싱싱한 물들이고, 바람이 옷구름푼이 촉촉하게 스민다. 예. 그늘에 걸터앉은, 마음깃 고추세워 아찔함 다독다독 찬찬히 익어갈 때 품어온 도도한 향기 입안 가득 퍼진다. 예, 이거 한번 한것 같은데요. 예, 1차 교정을 한거 했죠 이거. 예, 황도. 예, 읽어볼까요? 황도 백합향 연초록 방울방울 매달은 싱그러움 촉촉한 분홍살렘, 겹겹이 햇살 입고 터질 듯 머금은 미소, 함초롬이 젖는다. 살가운 촉수 하나, 가만히 어루만져, 동그란 얼굴 가득 싱싱한 물들이고, 바람이 옷구름푼이 촉촉하게 스민다. 그늘에 걸터앉은 마음깃 고추세워, 아찔함 따독따독 찬찬히 읽어갈 때, 품어온 도도한 향기 입안 가득 퍼진다. 됐죠? 예. 다 완성이 됐습니다. 네, 완성이 됐네요. 자, 물망초님 소풍날을 정교하게 묘사했네요. 네. 백합향님 기존에 교정받은 시다 시조로 바꿨어요. 아, 그래서 그러구나. 예, 어디서 낯익은 것 같더라고. 백합향님 물망초님 격려 감사합니다. 네, 다리양님 소풍 가는 날도 예전에 교정한 작품 같은데요. 그죠? 예.
나시고요, 나시고. 백합향님, 네, 맞아요, 다리향님. 아, 물망초님, 멋지게 익은 시조들이 달콤하게 숨 쉬네요, 그럴까? 숨 쉬네요. 백합향님, 멋진 교정 감사합니다. 뽕새님, 시조가 참 매끄럽습니다. 예. 아, 물망초님, 멋지게 익은 시조들이 달콤하게 스미네요. 네. 백합향님, 뽕새님, 감사합니다. 네. 자, 오늘은 여기까지 할까요? 여기까지. 오늘은 여기까지 할까요? 다 했죠? 안한분 없죠? 안한분 있으면 말씀하세요. 자, 다 했어요? 다 했어요? 자, 그러면 오늘 여기까지 할까요? 여기까지 해요? 아, 저기 곡성에, 여기가 곡성, 곡성 꿈스런 문학회, 꿈스런 문학회 연우 박건우가 백수 정완영 전국 학생 문예 공모전에서 장원을 해버렸어요. 장원을 전체 1등을 해버렸어요. 대단하죠? 장원을 했어요, 장원. 네. 네, 전국 학생 문예 공모전에서 세상에 장원을 해버렸어요. 여기가 지금 5학년인가 될까요? 5학년. 초등학교 5학년인데, 전체 장원을 했어요. 전체 장원. 놀랍죠? 이게 굉장히, 응모자가 굉장히 많았다고 그래요. 근데, 이 학생, 그러니까 초등학교, 중학교, 고등학교까지 아마 다 있을걸요? 그렇죠. 네, 거기서 장원을 해버렸어요. 네. 놀랍지 않아요? 예. 이 작품이야, 이 작품. 네. 연필 이발소, 박근우. 자. 연필이발소, 박건우. 연필은 오늘도 이발소에 가요. 이발소에 가면 연필 깎이가 반겨줘요. 이발한 연필은 글자를 더잘 써요. 연필 깎이는 연필만의 이발소. 이렇게. 아, 이걸로 장원을 해버렸어요. 전체 장원. 네, 놀랍죠? 놀랍지 않아요, 여러분? 네. 제3회 백수 정환영 전국 학생 문예 공모전에서 전체 장원을 했어요. 전체 장원. 놀랍죠? 백합향님, 뽕새님, 감사합니다. 백합향님, 물망초님 댓글이 너무 예뻐요. 예. 아, 백합향님, 와, 대단한 건우. 엄청 기뻤겠네요. 네. 다리양님, 근우 학생 역시 멋지네요. 저 근우 팬인데요. 문학의 꿈나무네요. 네. 물망초님, 대단하네요. 박근우 학생 축하해요. 네. 백합향님, 와, 정말 잘 썼네요. 네. 다리양님, 근우 학생 축하해요. 네. 다리양님, 교수님 보람 느끼시겠어요? 네. 네. 봉사님 축하합니다. 박근우 군 정말 멋진 발전입니다. 다시 한번 읽어드릴까요? 자, 백수 정완영 전국 학생 문예 공모전 장원 당선작 연필 이발소 박건우 연필은 오늘 또 이발소에 가요. 이발소에 가면 연필 깎이가 반겨줘요. 이발한 연필은 글자를 더잘 써요. 연필 깎이는 연필만의 이발소. 멋지죠? 이게 학생 전국 학생 전국이요 전국 전국 학생 공모전에서 전체 장원을 해버렸어요. 예, 대단하네요. 예, 행복하죠? 행복할 것 같아요. 엄마도 당사자도 할머니도 할아버지도 삼촌도 아마 행복할 것 같죠? 예.
자, 그러면 오늘은 낭만 대통령의 작품 하나 읽고 오늘 마무리 하도록 하겠습니다. 네. 자, 독도문학상 수상작 독도입니다. 박덕은 읽어보겠습니다. 나오세요. 독도문학상 수상작 독도 박덕은 대고적부터 한반도의 꿈 길어올리는 동해의 첫머리는 돌로 지은 기도서 성스러움을 경비하기 위해 깜깜한 사막 건너 순례길에 오른 괭이 갈매기의 울음이 행간에 첨첨이 박혀 있어 산자들은 자신도 모르게 고개 숙여 두 손을 모은다. 손바닥이 맞닿자 모태 신앙인 해무 속에서 외세의 침략을 물리친 아리랑가락이 흘러나온다. 백두와 한라가 공경하며 받든 하늘, 그 하늘빛의 말씀을 한 글자 한 글자 받아 적느라 밤은 돋보기까지 찾아 쓴다. 밥짓는 내음 모락모락 피어나는 수평선에 걸린 햇볕을 여물여물 먹고 여물여물 먹는 암소의 원앙 소리로 글꼴을 만들고 백두대간 그리워 해안가에 가 닿는 해류의 손끝 지문으로 애타게 바위에 각주를 단다. 목차에서 빠진 성화 닮은 달빛 문양 새겨 넣자 등 고추 세워 타종하는 파도 소리에 터져 나오는 하얀 포말의 눈물방울들 저 백이민족의 가슴들이 한꺼번에 쏟아내는 통성 기도로 바다는 울컥하다. 심해에서 부서진 오탈자처럼 비무장 지대에서 죽은 듯 짓눌린 별빛들은 도무지 반짝이지 않는다. 그 갇힌 별빛들이 암벽 끝에 다다라 이제는 앞다투어 입술을 연다. 한류에서 난류까지 첫 장에서 첫 장부터 끝장까지 주제는 오직 하나. 한반도의 봄을 위해 봄을 완성하기 위해 해저에서도 푸른 혈류 도는 믿음이 불같이 달려드는 눈보라 헤쳐가며 꽃망울 틔우는 마지막 문장을 써내려가고 있다. 네. 뭐야? 사라졌어, 사라져. 왜 사라져? 네. 동시 몇편더 읽어드릴까요? 네. 어린이 동아일보 문예상 수상작 자유 지승기 사람들은 자유를 좋아한다. 그래서 자연인은 자유다. 난 핸드폰을 마음껏 하고 싶다. 내겐 핸드폰 하는 것이 자유다. 핸드폰아 어딨니? 자유아 어딨니? 찾고 싶다. 어딨니? 자, 한민족 문예저전 도교육감상 수상작 통일입니다. 박나래 나는 통일 바라기 통일하기를 원하는 나는 앞만 바라보고 큰 꿈을 꾸는 통일 바라기 지금도 통일 바라기 앞으로도 통일 바라기, 영원히 통일 바라기. 자, 이번에는 어린이 동아일보 문예상 수상작 강입니다. 서종현. 강, 누구나 강을 본 적이 있다. 그때 우리는 이렇게 말한다. 물에다 발을 담그는 친구도 있고, 올챙이를 잡는 친구도 있다. 하지만 나는 하고 싶은 게 없다. 친구들 따라 행동할 수도 있지만, 나는 내 스스로 노는 방법을 찾고 싶다. 그게 뭘까? 아직도 생각 중이다. 지구사랑 문학상 수상작 지구사랑 최성빈 나를 안아주는 품 안. 근데 우린 거기에 쓰레기를 버린다. 그래서 아파한다. 미안하다. 생각할수록 미안하다.
그래도 우리를 버리지 않는 지구품 때문에 더욱 미안하다. 어린이 동아일보 한마당상 수상작 물, 지승기 참 소중하다. 왜 소중하냐면 수분 보충을 해주고 기분 보충도 해주니까. 예. 어린이 동아일보 보금상 수상작 할아버지 박범우. 할아버지는 아파 병원에 계시는데 할머니 얼굴에서도 할아버지가 보이고 엄마 얼굴에서도 할아버지가 보이고 삼촌 얼굴에서도 할아버지가 보이고 형아 얼굴에서도 할아버지가 보인다. 이렇게 어린이 동아일보 문예상 수상작 강아지 최성빈. 엄마 제발 좀 강아지 사주세요. 징징징. 그때마다 엄마는 이미 강아지 키우고 있다고 하신다. 네, 관찰해 보다, 관찰해 가다, 관찰해 보다, 관찰해 나가다, 관철시켜 나가다, 관철해 나가다, 관촉사 석조 미륵 보살 입상, 관측에 오다, 관측에 나가다. 자, 시간이 남아서 여러분 작품 읽어드리겠습니다. 자, 나오세요. 짠, 짠짠짠, 나오세요. 나오세요. 왜? 나와봐. 다량님, 동시 재밌네요. 네. 백합향님, 재밌는 자유네요. 백합향님, 동시 쓰고 싶어지네요. 아, 순수한 동심 좋네요. 네. 다량님, 백합향님, 동시 잘 쓰실 것 같아요. 다량님, 그렇죠. 제일 소중한 강아지. 네. 백합향님, 한 번도 안 써봐서 잘 모르겠어요. 언젠가 한 번쯤은 써보고 싶은 장르이긴 하네요. 네. 물망천님, 교수님, 꿈나무 제자들의 감성밭이 어쩌면 저토록 기름져 흐를까요? 수고하셨습니다, 교수님. 네. 네. 농부의 아침, 백합향. 차르르 얼비치며 상쾌함 안겨올 때, 마음깃 분주하게 곳곳을 내달리고, 들녘의 빵빵한 설렘 툭 붉어져 환하다. 파종, 백합향, 까맣게 맺은 언약 점점이 흩뿌리면 상큼한 고백 하나 향긋이 차오르고 꽃송이 피어난 자리 바람으로 여문다. 모내기, 백합향, 활기찬 함성 소리 머금은 화포 간접 거칠은 세월 속에 소롯이 살아남아 흥겹게 불렀던 가락 파릇파릇 자란다. 고향집 백합향 돌담길 거닐면서 바라본 당산나무 그 시절 추억자락 손짓에 날 부르고 헐렁한 살인문연이 붉은 내음 반긴다. 감설이 백합향 추억 속 어린 시절 매달린 달콤함에 꼬막손 몰려들어 풋풋한 마구따니 헐벗은 처량한 나무 울상으로 변했지. 멀리서 들려오는 누구냐 목소리에 어린 발 꽁꽁 얼어 한 발짝 뗄 수 없어 큰 손에 빼앗긴 가방 대롱대롱 슬펐지. 울고불고 애원해도 만사가 깜깜하고 희멀근 얼굴 가득 절망만 숨어들고 힘없이 돌아선 발길 방향 잡지 못했지. 쪼그린 모습되어 동네에 들어서니 반가운 눈길 하나 다정히 말 붙여와 동그란 미소 머금고 뻥싯뻥싯 웃었지. 밤새워 굴린 머리 묵직히
묵직히 같은데? 응? 묵직히 아니야? 묵직히? 묵직히. 묵직히. 묵직이가 맞네. 묵직이가 맞아. 묵직이. 묵직이가 맞네요. 네, 묵직이. 묵직이 깨어나서. 묵직이 깨어나서. 등굣길 용기 내어 찾아간 아저씨 때 오롯이 노인 내 가방 덥석 안고 뛰었지. 이렇게. 과수원 백합향 초록금 대롱대롱 곳곳에 매달리고 떫은 맛 그르무와 달콤함 엮어갈 때 붉은 빛 촉촉함으로 추억자락 익는다. 탐스런 과일마다 촘촘히 박힌 햇살 비바람 폭우에도 굳건히 버텨내며 나이테 수놓은 주름 자랑스레 읊는다. 소풍 어느 소풍날 백합향 꼬막손 하나조차 아쉬운 칼거지 심술난 검은 구름 바람에 춤을 출 때 소풍을 기다리던 마음 허망하게 접었지. 황도 백합향 연초록 방울방울 매달은 싱그러움 촉촉한 분홍 설렘 겹겹이 햇살 입고 터질 듯 머금은 미소 함초롬이 젖는다. 살가운 촉수 하나 가만히 어루만져 동그란 얼굴 가득 싱싱한 물들이고 바람이 옷구름푼이 촉촉하게 스민다. 그늘에 걸터앉은 마음깃 고추 세워 아찔함 다독다독 찬찬히 읽어갈 때 품어온 도도한 향기 입안 가득 퍼진다. 그리움이라서 달의 향 그대와 나 사이에 묶어놓은 가을 빗소리에 붉게 물든다. 당신이라서 27 뻥새 추석 명절 때마다 마다않고 손수 음식 장만하며 애쓰던 모습 몹시 그립다. 첫사랑이라서 18번째 첫사랑 가시님 그리워 빈 하늘 또 저리 서럽게 타오른다. 남몰래 숨죽이며 당신이라서 28 뻥새 깊은 밤 살인문 앞에서 옷자락 움켜쥔 채 동동거리며 서있던 그대 그립다. 붕어빵 뻥새 노르스름이 방금 구운 빵 들고 자랑한다. 크림 들어있는 빵, 팥 들어있는 빵, 아무리 해도 팥이 들어있는 빵이 최고. 누구나 한 번쯤 하나 집어 베어물며 아뜨거하고 발 동동 추억이 입가에 맴돈다. 곱디고운 손안에 맛있게 구워진 그리움 한입 가득 아름다움이 기지개 켜듯 군침 도는 맛 눈으로 표현하기엔 아까워 살결 따라 스며드는 구수함 사르르 내리는 빗소리 그 향기 따라 시샘하는 기억들 가든 발걸음 잠시 멈춘다. 향이라면서 달의 향 아직도 끝나지 않았다. 꿈틀대는 간절함 끝없이 솟구쳐 올라 수평선에 미명 깨워 일렁일렁 일주문 활짝 열던 그리움 수심 깊이 단내려 고독에 쉬어 돌돌 말더니 젖은 추억을 해풍에 말린다. 어느덧 거대한 바위 위에 쌓은 탑 기도소리로 올곧게 태초의 꿈 품어안고 숨 고르게 하는 가슴이 높이 솟은 해송에 시심을 향기 버무려 버무려 걸어두고 바위굴에 짠내 몰려오면 손끝에 매달린 염주가 목탁소리 등에 운 채 법문 읊조리며 거닌다. 추석 꿈 고박이 백 친구들이랑 유리굿을 치기하며 놀던 어린 시절 놀자는 소리에 이끌려 기억 속에 아련히 맴돈다. 불러보는 그 이름도 들려오는 그 이름도 바람결에 뒤돌아서서 오고 가는 행렬 바라보면 떠오르는 동심 세월 틈타 지워버린 그 자리에 그리움이 쏙 고개 들어 날 세우고 있다. 달맞이꽃 꿈배 어젯밤 나선 안개 하나 오늘 사방을 두리번거려 보아도 도무지 찾을 길 없다. 바람결에 물어보니 알고 있단다. 길 건너 꽃길에서 도랑머리 살랑이며 빵긋 웃고 있는 그녀
바람과 손잡고 가만히 고개 내민 가녀린 그녀. 기다림이라서 다섯 번째 꿈백. 가을 빗소리 진종일 도돌이표로 또독 또도독. 누가 오고 있을까. 가을 산문에서 첫사랑. 숲 오솔길이 지나가라 손짓한다. 바람에 향기 담아. 골짜기마다 질러놓은 불길 환상의 날에 펴고 남실남실. 산새들이 쪽빛 하늘에 시린 눈을 부빈다. 또르르또르르 청아한 소리로 여명을 부른다. 산이 산에 손잡고 나무가 나무에 어깨 걸고 평화롭게 그림에 젖은 단풍 노을빛으로 물들어 간다. 됐죠? 예. 안 읽으면 어렵죠? 다 읽었나요? 다 읽었습니다. 자, 다 읽었죠? 예. 자, 그러면, 오늘은 이걸로 마무리를 할까요? 네. 마무리를 할까요? 자, 자, 2분 남아서 하나만 더 하고 마무리하겠습니다. 자, 하나만 더. 자, 전주 기령당 충현문학상 수상작 살인문입니다. 살인문. 살인문, 다래양. 열 손가락 관절 소리가 골목만 바라보며 긴 시간 버팀목 되어 묵묵히 서 있다. 서거기는 갯짓밥에 무너지지 않도록 인기척 같은 파도 소리 들여놓은 마당으로 반쯤 문이 열려 있다. 장맛비에 허물어지듯 움푹 패인 이마에는 주름만 골깊게 쓰러지고 텐마루에 밥상 같은 햇살 차리느라 바쁜 손끝이 삐걱거린다. 하루하루 고달픈 가슴 애써 뒤로 하지만 몇 번의 어둠에 흔들리며 가로듬는 섬 같은 어머니의 거친 등. 예. 됐죠? 자, 오늘은 여기까지 하겠습니다. 함께 해주신 여러분 감사합니다. 네, 그리운 뉴욕님, 백합향님, 펑세님, 물망초님, 다리향님, 네, 그리고 왔다 갔던 모든 분들, 그리고 별풍선 쏴주신 다리향님, 물망초님, 첫사랑님, 펑세님, 모두 모두 감사하고요. 자, 복 많이 받으세요. 3년 내에 꼭 재산이 3배 이상 늘어날게요. 올해 내에 전국구 문학상 두세 개 이상 꼭 받게 될게요. 믿습니다. 자, 백합형이 교정할 때는 몰랐는데, 교정으로 정말 예쁜 시조가 되었네요. 다시 한번 감사드립니다. 네. 물망천님, 백합형님, 과실밭 시조의 향내가 멀리까지 흐르고 있네요. 백합형님, 물망천님 감사합니다. 물망천님께 많이 배울게요. 네. 다리양님 12시에 업하고 나가세요. 네. 자, 12시 됐네요. 업을 하고 나가세요. 네. 자, 다리양님 노래 들으면 2분 되겠네요. 백합형님, 와, 다시 들어도 좋네요. 살인문. 네. 물망초님 훌륭한 수상작품들 다시 한번 축하해요. 네. 오늘은 여기까지 하겠습니다. 네. 자, 마무리로 낭만 대통령의 작곡 두 곡 들려드리면서 오늘 마무리 하도록 하겠습니다. 네, 나오세요. 짠, 짠, 짠.